이제 많은 분들이 관심 있을 만한 친구들이 나옵니다. 올리버 베어만. 야, 얘는 벌써 2005년생. 나이가 정말 참신하죠. 잘 생각해보면 러셀 르클레급으로 생각했을 때 얘는 2025년 다음 시즌에 F2를 뛰고 있어야 맞는 나이에요. 그런데 얘는 벌써 F1 데뷔를 했죠. 그리고 내년에 풀시즌을 합니다. 야, 그런 올리버 베어만 어떤 애인가 한번 보죠. 자, 2020년에 독일 F4에서 7등을 합니다. 이게 스페인 F4보다는 쳐준다고 제가 그랬죠. 자, 하지만 이탈리아 F4는 8경기밖에 안 나갔어요. 많이 안 나갔어요. 그래서 10등을 했는데 별거 아니네라고 하기에는 15살입니다. 야, 15살에 이걸 뛰고 있는 것부터가 그렇고요. 자, 2021년 독일 F4 챔피언, 이탈리아 F4 챔피언. 16살에 야, 엄청난 놈이 났구나. 얘기가 바로 나오죠. GB3도 들어보셨죠? 요거는 그냥 찍먹이에요. 9경기면 이거 3번밖에 안 나간 거예요. 그리고 2022년에는 F3를 주로 뛰는데 2022년에 몇 살이에요? 17살입니다. 이 F3를 뛰는 나이로, 그러니까 르클레어 러셀이 챔피언을 언제 했냐? 19살 때 했어요. 근데 얘 17살에 3등. 18도 아니고 17살에. 엄청나죠? 그리고 2023년 18살 때 F2에 올라와서 6등을 했습니다. 그리고 이제 루키 중에서 2등이죠. 그래서 엄청난 겁니다. 이것만으로 이미 엄청나요. 왜냐하면 한 살이 어리니까. 근데 사실 올해 성적이 작년보다 더 안 좋을 줄은 몰랐어요. 작년에 보시면 우승을 4번 했어요. 진짜 잘 나갔습니다. 물론 팀을 잘 탔죠, 프레마. 그래서 러셀 르클레보다 더 쳐주는, 챔피언이 안 됐더라도, F3, F2에서 챔피언이 안 됐더라도 1년이 빠르기 때문에 이거 굉장히 중요한 겁니다. 그래서 어떤 의미에서는 노리스보다 더 빠르다라고 할 수 있고, 이 주니어에서 올라올 때 카트에서부터 보여준 게 있기 때문에 엄청나게 쳐줍니다. 그러면 여러분들이 관심을 가질 만한 친구가 있죠. 제가 쇼츠에서 설명하지 않았던 게 사실 이 데이터로 설명이 되는 건데, 2006년생. 아이고야. 야, 그렇습니다. 얘는 다음 시즌에 현재 만 18이 됐죠. 자, 보겠습니다. 안드레아 키미 안토넬리. 2021년 15살에 이탈리아 F4를 뛰어봅니다. 잘 안 됐어요. 그래서 10등. 그렇습니다. 그래도 포디엄에 3번을 올랐네요. 하지만 이거는 3경기 나갔다는 거예요. 2022년 16살에 이탈리아 F4 챔피언, 독일 F4 챔피언. 잘하죠? 네. 두 개가 일정이 안 겹쳐서 이렇게 웬만하면 뛸만 합니다. 두 개가. 자, 엄청난 친구였어요. 그리고 그 와중에 여기 이거는 그냥 그 단일 레이스인데 뭐 나가서 1등을 또 한번 해주고, 그 다음 이게 오프 시즌이에요. 포뮬러 리저널 미드리스트 오프 시즌에 하는데 거기 나가서 챔피언을 하고, 자, 그 다음 프레카에 나갑니다. 작년에 프레카 가서 챔피언을 합니다. 이게 17살입니다. 그리고 GT도 살짝 뛰죠. 이탈리아 GT 스프린트를 살짝 뛰었습니다. 2경기, 1경기 우승했어요. 이건 아저씨들도 나오는데 이거는 애기들만 나오는 게 아니라 아저씨들도 나오는데도 한번 좀 뛰어봤고요. 그리고 현재 F2에서 6위를 하고 있습니다. 이 베어먼보다 상위죠. 올해가 시작할 때 17, 현재 나이 18에 이걸 하고 있는 거예요. 그래서 내년에 19살에, 시즌 시작할 땐 18이죠. 네, 9월까지 18이에요. 자, 어쨌든 19살의 나이에 F1 풀시즌을 하게 된 안드레아 키미 안토넬리를 왜 대단하다고 하는가? 11111의 무서움입니다. 이게 사실 주니어 중에서 가면 챔피언이란 표현을 절에서 쓰는 거예요. 보면 지역도 다르고 막 이 여러 가지 다른 것들을 뛰는데 이게 이렇게 나온다는 게 잊기가 힘든데, 혹시 제가 여기다가는 안 올렸지만 관심 있는 분들은 찾아보시면은 그 카팅 챔피언십, 이 F1 데뷔 전에 CIK FIA 카팅 유러피언 챔피언십, 이제 유러피언 챔피언십이랑 월드 챔피언십인데 유러피언 챔피언십도 엄청 쳐주는데 그 마지막 6경기 중에 5경기 우승. 무지막지한 것들을 보여줍니다. 이게 커리어의 카트에
죄다 1등, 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 1등이에요. 뭐, 비슷한 친구가 있었죠. 베르스타펜이라고. 자, 그래서 제가 올해 초에 올라온 쇼츠에 그 베르스타펜급이다라는 말을 한 겁니다. 이런 성적들을 보고. 자, 어쨌든 이런 피라미드를 통해서 주니어들 커리어들을 어떻게 볼 것인가. 예. 이거 다 위키피디아에 가면 여러분들 다 보실 수 있습니다. 제가 어떻게 보는지, 눈여겨보는 것들을 다 짚어드렸으니까, 저는 고기 낚는 법을 알려드렸고, 이제 여러분들이 고기 낚으시면 돼요. 안 어렵죠? 자, 이제 마지막으로 요즘 얘기가 좀 나오고 있는, 그러니까 자우버에 지금 거의 한 60% 이상은 보타스가 갈 것 같긴 하지만 2025년까지 기다리더라도 올릴 것 같다라고 하는 친구가 있어요. 바로 브라질의 가브리엘 보톨레토인데 이 친구도 잘합니다. 이 친구도 잘하는데 이 친구는 그렇게 엄청 빠른 건 아니에요. 2004년생인데 19살에 F3 챔피언을 하고 지금 20살에 F2 챔피언을 할 것 같다 하고 있죠. 그래서 기대가 되는 친구입니다. 그런데 이탈리아 F4 자체도 16살 때 5등을 한번 했었고 프레카도 잠깐 뛰었죠. 이건 이게 20경기면 한 10경기 안 뛴 걸 텐데 아마. 예, 제가 2021년 캘린더 몰라서 그때 코로나라 경기 숫자가 적었을 수도 있고 잘 모르겠네요. 어쨌든 중요한 것은 이 19살의 F3 챔피언, 20살 F2 챔피언이면 르클레 러셀급의 로얄 로더예요. F1에 바로 뛰고 올라오면. 그렇죠. 그리고 2023년 F3나 2024년 F2가 결코 만만한 무대가 아니기 때문에 지금 5년 만에 들어온 정말 그 황금기라고 할 수 있어서 이거 지금은 우승을 할지 안 할지 모르지만 일단 선두예요. 현재 진행 중. 세션 스틸 인 프로그레스죠. 현재 진행 중에서 여기 별표 탁 붙어 있는 거고요. 이 친구도 그 급이다. 러셀 르클레급이다. 라고 보시면 되겠습니다. 그런데 큰 문제가 뭐냐? 주니어는 실력도 중요하지만 동아줄을 잘 잡아야 되는 겁니다. 동아줄. 옛날에 르노 주니어가 정말 좋았던 시절에 완전 썩은 동아줄이었죠. 절대 영드라이버를 한 명도 올리지 않는. 레드불이 안 올린다고 뭐라 그러는데 레드불은 그래도 제법 올린 편이에요. 예, 토로로서라도. 예, 르노가 동아줄 중에 가장 썩은 동아줄이기 때문에 올라갈 자리가 없으면 정말 끔찍한 거거든요. 그리고 이제 몇 년 전에 페라리가 한번 겪었죠. 그래서 믹슈머 겨우 하스에 넣었는데 그 동아줄을 타고 올라온 애가 사고 뭉치였어요. 큰일 났죠. 자, 그래서 전부 F1 커리어가 되지 않은 게 있었고 이 가브리엘 보톨레토가 맥라렌 주니어입니다. 맥라렌. 그런데 지금 노리스와 피아스트리가 버티고 있는 한 앞으로 5년은 누구 하나 리카도 하지 않는 이상 죄송합니다. 하여튼 그게 영어권에서 밈처럼 됐어요. 리카도 한다. 여기 계속 남아있으면 챔피언 팀이 되겠지만 팀메이트와 좀 위치가 좀 애매하고 막 그런 거에서 세기를 찾아서 팀을 옮겨서 챔피언에서 멀어지고 커리어가 끝장난다라는 것을 한 단어로 와서 두 리카도라는 밈이 생겼어요. 영어권에. 이거 이제 많이 씁니다, 요새. 쟤도 두 리카도. 옛날에는 두 빌러브 한다 그랬어요. 빌러브가 이 팀 잘못 옮겨가지고 자크 빌러브. 아주 유명한 자크 빌러브 BAR 간썰. 진짜 유명해서 두 빌러브 있었는데 지금은 두 리카도를 요즘 팬들이 쓰게 되는데 그게 참 문제입니다. 그래서 이게 가브리엘 보톨레토가 노리스나 피아스트리 한 명이 튕겨나가지 않는 이상 맥라렌의 자리가 없을 것이기 때문에 어찌해야 되냐라는 상황이 있죠. 그리고 밑에서 올라오는 아직은 좀 시간이 필요한 우고 축구라는 애가 있어요. 맥라렌이 또 그 10년 대계로 키우는 애가 또 하나 있기 때문에 안드레아 키미 안토넬리가 메르세데스가 10년 대계로 키운 애고 우고 축구라고 그 조금 뒤에 맥라렌이 키우기 시작한 애가 있거든요. 근데 걔는 지금 올라오면서 약간 좀 기대치가 떨어지고 있긴 해요. 어쨌든 맥라렌 키우는 드라이버가 많기 때문에 썩은 동아줄이 될 수 있다. 자, 이제 이 주니어들에 대한 얘기를 봤는데 피라미드로 다시 돌아올게요. 이게 너무 아래에 있는 걸 무시하는 건 아닙니다. 무시하는 건 아니지만 바꿔서 말하면 왜 그런 거 있잖아요. 이게 여러분들이 그 메이저
스포츠에서 예를 들면 뭐 축구에서 메시, 호날두 얘기를 하면은 내가 공 차면 거의 메시, 호날두급으로 찰 수 있을 것 같이 얘기하잖아요. 그리고 무슨 뭐 저 프리메라 리가에서 뭐 중위권 팀에서 그냥 꾸준히 나오기만 하는 친구는 개무시하고 막 이렇게 얘기들을 하지만 현실은 시궁창이잖아요, 대부분이. 그게 마찬가지로 이 모터스포츠에서 F1을 좋아하고 동경하는 거는 정말 좋은 일이지만 여기에 머리가 찌들어가지고 예를 들면 우리나라에서 N 페스티벌의 엔트리급에 이제 출전을 해가지고 막 이제 경기에 나가냐 마냐 하는 수준에 하는 분들까지 일반 차 한 번도 레이스에서 안 타본 분들이 막 무시하면서 말을 할 때가 있는데 이제 그러시면 안 된다라는 얘기가 되겠습니다. 네. 안 되죠. 정말 안 됩니다. 나간다는 게 엄청나게 대단한 일이고, 다들 내가 대단해서 거기 나간다기보다는, 이거 자체를, 그러니까 요새 인플루언서들이 막 이렇게 나가는 걸 가지고 되게 안 좋게 얘기하는 경우가 많아요. 여기 제 시청자 여러분들 중에는 안 계시겠지만, 막 뭣도 아닌 애들이 막 레이스 한다고 티낸다라고 보는 분들이 있습니다. 있어요. 그래서 이제 그런 질문들도 좀 받았습니다. 그런데, 다시 돌아가서 얘기하면은, 레이스, 예를 들면 요새 제일 언급 많이 되는, 저런 사람들이 모터스포츠에 굴러 들어와서 하는 게 어떤, 실제로 제가 들은 질문 중에 있었어요. 굴러 들어온 애들이 모터스포츠 물을 굉장히 오래 탄 것처럼 막 이렇게 나대는 거에 대해서 어떻게 생각하느냐. 거기에서 언급된 두 사람이 있어요. 그게 한 명이 뽀구미라는 인플루언서가 있고, 이섭은 너무 유명하죠. 어쨌든 둘 다 지금 N 페스티벌 탈 거예요 아마. 그런데 제가 그래서 딱 하나밖에 없어요. 무조건 이런 사람들이 타는 게 좋다. 그리고 일단 제가 보기엔 잘 타요. 일반인 평균보다 높으면 높았지 아래는 아니에요. 그리고 투자하고 노력하고 계속 타러 가는 것 자체가 우리가 정말 박수를 쳐줘야 되는 일이지, 거기서 성적을 따지고 있는 거는 굉장히 이상한 일입니다. 그분들이 차가 부서졌다는 건 차가 부서질 만큼 달렸다는 거잖아요. 그러니까 굉장히 칭찬을 해줘야 돼. 물론 안 부서지는 게 좋겠지만 레이스를 제대로 뛰면 사실 어떻게 그런 일을 다 피해갑니까 사실. 그래서 저는 무조건 긍정적으로 봐야 된다. 이분들은 고마워해야지. 어딜 굴러 들어온들 이런 표현이 어떻게 나와. 네, 무조건 고맙죠. 정말 땡큐입니다. 근데 저도 굴러 들어온들 소리를 많이 들었어요. 모터스포츠 방송할 때. 어디 모터스포츠 하지도 않던 애가 와가지고 하냐. 네, 그분들의 말씀을 충분히 이해합니다만, 어쨌든 보급을 하려면 저같이 해야 되니까 그런 겁니다. 그렇고요. 자, 그래서 잘 생각해 보면 제가 이제 크기를 좀 줄이면서 했는데, 우리나라에서 요 F3를 뛰어본 드라이버가 한 명 있죠. 신우현 선수 F3 어마어마한 겁니다. 그 다음에 여기 유로 포뮬러 임채원 선수가 이거 했었죠. 임채원 선수 이거 했었고, 그 다음에 이제 이 밑으로 내려와서도 잘 없어요. 사실 이 LMP2 타봤으면은 그것만으로 정말 존경할 만한 급입니다. 여러분들이 많이 좋아하시고 무시하시지 않겠지만 일부에서 굉장히 많이 무시하는, 해외에선 더해요. 이 F1 아카데미 쟤네 뭐냐 막 하는데 이게 대단히 높은 등급입니다. 여기에 이름이 올라왔다는 것만 해도 어마어마한 거예요. 네, LMGT3는 그거보다 더 하고요. 야, 그래서 르망 나가봤냐고요. 막 무시 한참 하고 있는 사람들 대부분이 르망 못 나가보신 분들인 것 같은데, 난 나간 사람 만나면 사인 받고 싶은데. 어쨌든 그렇습니다. 너무 다들 약간 호가호일할까? 내가 F1을 보고 있다는 게 마치 내가 F1급이 됐다라고 생각하면은 서로에게, 누구에게나 도움이 안 되는 일이니까 이걸 좀 그렇게 생각해야 된다. 그러니까 피라미드의 밑에 있는 사람들은 깔아주는 사람들이 아니라 받쳐주는 사람들이다. 정말 이 밑바닥이 중요하고, 이걸 올라간 친구들에게 박수를 쳐줘야지 되는 거지,
내가 이 위에 선 거에 빙의를 해가지고 밑에 애들을 평가를 하고 있으면은 다 같이 망하자는 거다라는 얘기인 겁니다. 그렇죠. 근데 그만큼 위에 올라간 애들은 대단한 친구들이니까 박수를 쳐줘야죠. 동경하고 해야 되지만, 우리가 이걸 동경한다라 그래가지고 내가 그 급이다라고 절대, 저도 당연히 아닙니다. 저는 드라이빙을 잘 못하는 편이기 때문에 어디 누구를 감히 그러면 안 되겠죠. 네, 이런 문화가 좀 돼야 되지 않을까. 뭐 중계 중에야 저 F1의 기준으로 얘기를 해야 되니까 이러면 안 된다 저러면 안 된다 하지만 내가 그거보다 잘한다는 소리 아니죠. 절대 아니니까 오해 마시기를 바라겠고요. 그리고 이제 개 중에 이 연관성 중에서도 조금 더 고평가가 되고 있는 거는 여기 이제 노란색으로 표시가 된 것들이에요. 이 주황색은 약간 종류가 달라요. 흰색은 많이 다르고요. 아예 다른 건 없죠. 그러니까 다른 평가 기준으로 하면은 이 주황색이 더 올라와야 될 수도 있고 GT500이 더 올라와야 될 수도 있고, 이 내구 레이스를 계속하는 게 스포츠카 레이싱은 포뮬러 레이싱과 쌍벽이기 때문에 스포츠카 레이싱의 최고위인 이제 FIA WEC는 동급으로 봐야 돼요. 사실 상업적으로야 이쪽이 훨씬 크지만 급수로는 그렇고요. 그래서 이제 FIA 홈페이지에 들어가 보시면 거기에 이제 스포츠로 챔피언십으로 분류되어 있는 게 7개가 있습니다. 물론 거기에서도 모든 걸 완전 동급으로 본다는 건 아니에요. 물론 랠리크로스를 F1과 동급으로 본다는 건 아니지만 어쨌든 FIA 챔피언십에 올라가 있는 것들은 상당히 급수가 높다라고 이해를 하시면 이 순서를 이해하는 데는 조금 더 편할 것 같고요. 보면은 이제 FIA 홈페이지에 봐야지 가서 혹시 그 월드 챔피언십 하면은 6개가 올라가 있어요. 6개의 맨 위가 F1, 두 번째가 WRC, 세 번째가 월드 랠리 레이드, 네 번째가 WEC, 다섯 번째가 랠리 크로스, 여섯 번째 포뮬러 2입니다. 그러니까 이 순서대로 위대하다가 아니에요. 자, 오해하지 마시고, 어쨌든 챔피언십에 올라가 있는 애들은 급수가 좀 있는 애들인가 보다. 하지만 물론 랠리 레이드, 랠리 크로스를 WRC와 동급으로 보진 않습니다. 그런 거 이해해 주시면 이 F1의 피라미드, 모터스포츠의 피라미드를 조금 이해하는데 도움이 되지 않을까 싶습니다. 그래서 라이센스와 급수, 등급 뭐 이런 것과 관련된 전반적인 이야기를 F1 잡학사전에서 길게 다뤄봤습니다.